విజయచంద్రిక మనం చూస్తున్నాం ఇప్పటివరకు 2 కార్పొరేషన్లకు సంబంధించి అంటే ఖమ్మం కావచ్చు, ఇటు వరంగల్ కూడా మనం మాట్లాడుకున్నాం. ఇక మున్సిపాలిటీల గురించి మాట్లాడుకోవాల్సి వస్తే ముఖ్యంగా సిద్దిపేట మున్సిపాలిటీ గురించి మనం మాట్లాడుకోవాలి. ఎందుకంటే అక్కడ ఆర్థిక శాఖ మంత్రి హరీష్ రావు ఉన్నారు. అందులోనే ఇటు గజ్వెల్ ముఖ్యమంత్రి కేసీఆర్ సంబంధించినటువంటి కూడా నియోజకవర్గం. సో ఈ రెండిటిపైన కూడా చాలా ఆసక్తి నెలకొంది. అవును, ఒక రకంగా చెప్పాలంటే కీలకమైన మున్సిపాలిటీ అది సిద్దిపేట. సో సిద్దిపేట మున్సిపాలిటీ ఎన్నికల ఓట్ల లెక్కింపు కొనసాగుతోంది. మొత్తం 43 వార్డుల్లో 236 మంది అభ్యర్థుల భవితవ్యం ఈ రోజు తేలిపోతుంది. 22 టేబుళ్లు 2 రౌండ్లలో బ్యాలెట్ ఓట్లను లెక్కించబోతున్నారు. కరోనా నేపథ్యంలో కౌంటింగ్ కేంద్రాలు ప్రత్యేక ఏర్పాట్లు కూడా చేశారు అధికారులు. మరోవైపు గజ్వేల్లోని 12వ వార్డు ఓట్ల లెక్కింపు కూడా ప్రారంభమైంది. ఇక సిద్దిపేటలో పోస్టల్ బ్యాలెట్లో టీఆర్ఎస్కు అత్యధికంగా ఓట్లు పోలయ్యాయి. దీనికి సంబంధించి మరింత సమాచారాన్ని మా కరెస్పాండెంట్ సుభాష్ ఫోన్ లైన్లో అందిస్తారు. సుభాష్, అప్డేట్స్ ఏంటి? పోస్టల్ బ్యాలెట్కి సంబంధించి ఓట్ల లెక్కింపు ఏ విధంగా కొనసాగుతోంది? పవన్, సిద్దిపేట మున్సిపాలిటీకి సంబంధించి ఇటు సిద్దిపేటలోను అటు గజ్వేల్లోను ఓట్ల లెక్కింపు ప్రారంభమైంది. మొదట పోస్టల్ బ్యాలెట్ ఓట్ల లెక్కింపు జరిగింది. ఈ పోస్టల్ బ్యాలెట్ ఓట్ల లెక్కింపు కూడా పూర్తయింది. సిద్దిపేటలో 43 వార్డులకు సంబంధించి మొట్టమొదటి రౌండ్ లో ఫస్ట్ రౌండ్ లో 21 వార్డుల ఓట్ల లెక్కింపు ప్రారంభమైంది. 21 వార్డులకు సంబంధించి పోస్టల్ బ్యాలెట్ ఓట్లు 70 ఓట్లు పోలైతే ఇందులో చెల్లని ఓట్లు 21 ఉంటే వాలిడ్ ఓట్లు 49 ఉన్నాయి. ఈ 49 ఓట్లలో కూడా టీఆర్ఎస్ హవా కొనసాగింది. దాదాపుగా 44 ఓట్లు టీఆర్ఎస్ అభ్యర్థులకు పోస్టల్ బ్యాలెట్ ఓట్లు పోలైన పరిస్థితి ఉంది. అదేవిధంగా బీజేపీకి 2, స్వతంత్రులకు 3 పోస్టల్ బ్యాలెట్ ఓట్లు పోలయ్యాయి. దీనికి సంబంధించి ఇప్పటికే ఈ ఫస్ట్ రౌండ్ లకు సంబంధించి అయితే పోస్టల్ బ్యాలెట్ ఓట్ల ప్రక్రియ పూర్తయింది. సో ఇప్పుడు బ్యాలెట్ ఓట్లను ఎవరైతే ఓటర్లకు సంబంధించిన బ్యాలెట్ ఓట్లను అభ్యర్థుల వారీగా డీవియేషన్ చేసే ప్రక్రియ కొనసాగుతుంది. ఈ డీవియేషన్ అభ్యర్థుల వారీగా పూర్తి చేసిన తర్వాత 25 చొప్పున కట్టలు కట్టి ఓట్ల లెక్కింపు చేయబోతున్నారు. ఇందుకు సంబంధించి ప్రక్రియ కూడా కొనసాగుతుంది. ఇప్పటికే ఒక్కొక్క వార్డుకు సంబంధించి ఒక్కొక్క టేబుల్ కు సంబంధించి ఒక సూపర్వైజర్, 2 సిబ్బంది చొప్పున ఈ పోస్టల్ మొత్తం ఓట్ల లెక్కింపు కొనసాగిస్తున్నారు. పవన్, రైట్, థ్యాంక్ యూ సుభాష్, థ్యాంక్స్ ఫర్ ద అప్డేట్స్.